안녕하십니까. 닥톡 네이버 지식인 상담의사 손홍석입니다. 코골이 수면 무호흡에 대해서 양악기 치료를 하기로 결정하셨고, 또 나에게 맞는 양악기 치료를 찾는, 양악기를 찾는 방법에 대해서 질문해 주셨습니다. 수면 다원 검사를 통해서 수면 무호흡을 정확하게 진단을 받고 이에 대해서 양악기 치료를 하게 되는 경우에는, 양악기의 원리는 이제 코 마스크를 통해서 공기가 들어가서 기도를 이루는 조직들이 기도를 수면 중에 막아버리는 그곳을 쉽게 말하면 바람으로, 압력으로 밀어서 열어있는, 개방되어 있는 상태를 유지시켜주는 것이 양악기 치료의 원리입니다. 근데 여기에서 개개인마다 갖추고 있는 어떤 기도의 구조나 그 조직들의 탄성도라든지 기도의 모양에 따른 저항값이 모두 다르기 때문에 어느 정도의 압력에서 내 무호흡이 조절되고 내 기도가 잘 효과적으로 열려 있을지가 개인마다 차이가 난다는 것이죠. 그래서 비유로 하자면 마치 우리가 안경을 쓸 때에도 나한테 정확한 도수를 맞춰서 쓰듯이, 도수가 너무 낮은 경우에도 오히려 잘 안 보일 수가 있고 너무 높은 경우에도 안 보일 수가 있는 것처럼, 양악기 치료를 할 때에도 역시 나한테 맞는 적합한 압력의 범위를 찾아야 합니다. 그리고 이거를 찾는 검사를 압력 처방 검사 혹은 압력 적정 검사라고 합니다. 따라서 나에게 정확한 도수를 맞춰서 안경을 쓰듯이 나한테 정확한 압력의 범위를 찾아서 양악기를 사용하시는 것이 치료 효과 면에 있어서나 또 양악기 사용에 적응하시는 면에 있어서나 굉장히 큰 강점을 가진다고 말씀드릴 수 있겠습니다. 도움이 되셨기를 바랍니다. 감사합니다.